화이팅 화이팅! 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 열심히 뛰어. 이거 영상 올라와. 그래. 다른 편이야 내 편이네. 다른 편이야 내 편이네. 다른 조여야지. 우리천 아니면 상대 우리천 할까? 5m. 저희 팀이 안 보여. 나이스. 뒤 나이스. 오. 킵. 자, 앞에 가. 나이스 형님. 오. 야! 나이스. 멘트 찾아. 천천히. 나이스 수비. 없잖아, 천천히. 안에 못 들어게 해야지. 해야 돼. 홍. 올라가. 내려와 이 정훈아. 나이스. 손이 나가잖아. 계속 이 로테이션이 돼야 돼. 나이스 수비. 까비. 사람 봐. 나이스. 야! 그렇지. 나이스 컷. 까비. 다시 받아주고. 나이스. 오. 요. 까비. 경사가. 안 다치게. 나이스. 교체 2분 전. 저 2분 전이요. 와! 들어갔어. 백헤딩이야, 그거. 백헤딩. 안정환이다. 야, 줄이에 앞에서. 현우 앞에서 해. 현우 앞에서 받아야지. 그것도 백이었어. 아우. 야 머리는 뚝불이다. 얘들아, 침착하게. 나와야 돼. 대형 나와야 돼. 올려, 한발 올려. 됐어. 올라. 나이스. 압박 좋아. 됐어. 나이스. 됐어. 넘기지 마. 사이드는 벌려 있어야 돼. 들어오지 마, 사이드는. 나이스. 나가, 종훈이 나가. 해. 우리랑 좀 해봐. 됐어. 밀었어. 말하지 마. 올라가. 올라가. 해. 그래. 해. 가. 바짝에. 됐어. 나이스. 해결. 와. 나이스. 아, 좋아. 나이스. 교체 30초 남았습니다. 마지막. 자, 불살러. 자, 올라가. 교체 준비해 주세요. 됐어. 2번. 됐어. 현우. 자, 올려. 와. 됐어.
다음에 바꿀 준비해. 예. 사람 봐. 5m 더 나가면 안 돼. 5m 더 나가면 안 돼. 됐어. 교체! 네. 나오면 들어가는 거야? 한 명씩 맞춰서. 나오면. 수고했습니다. 나이스. 오케이. 몸이 먼저 내가 들어가서 살이 쪄갖고 요즘에. 정훈이가 그 얘기하더라고. 몸싸움이 그냥. 내려. 아니 내가 어깨가 이미 들어가서 그래서 이긴 거야. 몸담 안 해도 우리 들어오면 스피해. 가비. 천천히. 원영. 걸려. 천천히 이제. 아이 왜 도망가? 빨리 가. 오. 좋은데? 한 명 나가 한 명. 버려. 나가자 인도야 나가. 나가 한 명. 나간다. 팔아 나간다. 나이스. 나가. 수비 빨리. 어디 아니야 수비 벌려. 있잖아 뒤에. 1점 해. 그때다. 더 받자. 우기지. 우기는 거 있지 동네에서는. 안에 들어갔다 나왔어. 무조건 우기지 동네에서는. 사람 봐. 심판 싸대기 쓰는 거 직접 봤어? 친구가 저기 시청 공무원이라서 걔네들은 한명 나가. 왼쪽. 야 시간 잘 보고 있는 거 맞지? 오브 씨. 한번 나왔으니까 지금 있는 선수고 이게 마지막 스쿼드야? 아니잖아. 마음에 안 든다 왜 상대편에서 오! 같은 공무원들이야 그렇지. 와. 됐어. 뒤야. 멘트 타자 멘트. 물 보지 말고 멘트. 물 보지 말고. 그렇지. 와. 나이스. 다 붙었어 너무 붙었어 한명 가. 가끔 나오잖아 막 도망 다니고 막 그거 진짜 이러는구나 그러니까 대양아 아니 왼쪽. 중요하지 않아 한 명. 더. 여유 있게. 나이스. 뒤로 앞에. 잠깐만. 대양 피보. 아니 대양. 뒤에 봐. 나가면 되겠네. 천천히. 오케이. 팔아. 늦었어. 근데 1번. 가비. 깬다. 가봐. 한 발 가. 빨리 가. 한국 한 발. 가. 유태 갖고. 고고고고고고고고. 나가야지. 괜찮아. 빨리. 네. 다리.
멘트 찾아 멘트. 여기 아니야. 나 논다 여기. 라인으로 밀어. 마지막 수비 교체요. 교체. 되게 5분이 엄청 길어 보여. 근데 오른쪽 멘트. 한국 뒤에 나 내꺼. 가운데 비잖아. 누구 하는 거야? 축구. 영선 멘트 어디 있어? 영선 멘트 어디 있어? 영선 멘트 어디 있어? 지호. 빼. 천천히 영상. 천천히. 사이드 1대1 민석 1대1 천천히 해. 멘트 찾아. 오케이. 뒤에야. 배도. 영선 멘트 어디 있어? 영선 멘트 어디 있어? 승원. 영선 멘트 어디 있어? 나. 영상 나. 하나 나가. 그래, 길게 나가. 천천히. 아니야. 천천히 뒤로 돌려. 나도 나오면 하나씩 들어가서 한명 나와 한 번 더 가. 따라가. 나이스 방출. 이거 무슨 컨트롤 아니. 나가는 거 있잖아. 그걸 버리면 안 돼. 그 사람이 발바닥으로 지금 인생을 잡으니까 발바닥 다시 볼. 화이팅! 좁혀. 따라가. 누구 따라가로. 멘트 찾아. 아니. 밑어 줘. 멘트 찾아. 재원 어디가? 재원. 벌려야지 지호야 가지 말고 벌려서 나가야지. 오 이거 파울. 경기야, 계속 그냥 빨리 잡아. 네가 해야지. 정서. 멘트 찾아. 빨리 빼 맨원. 여기. 사이드 다시 와. 멘트. 재원 옆으로. 손가락 가리지 말고. A 준비 줘. 나가. 왼쪽 봐. 멘트 찾아. 친다. 아 역시 멘트 어디 있어? 진짜라 아직 뭐. 겹친다. 멘트. 저기 따라가야 돼. 저기 앞에 저. 뒤에 한 명. 버려. 이쪽 이거야 넷 A 잡을 수가 없었어. 지금 빨리 바꿔. 다음 경기 많이 힘내. 빨리. 뒤지로. 돌려. 천천히 해. 급할 거 없어. 원정 오른쪽. 또 주고. 그래 또 나가. 다시 받아. 간다. 거기야. 1대1 천천히. 멘트. 합체 봐라. 내가 지금 리턴. 상원볼. 버려 가운데 버려 상호야 가운데 버려 우리 서 있잖아. 가봐 그러니까 안 넘어. 빨리 해야 돼. 컴백. 별명을 빨리 하나 붙여줘야 되겠어. 2박 3일. 1박 2일이 아니라 2박 3일. 오티 좀 바꿔줘. 오티면. 저기 한 발 나가시죠.
기다려. 볼 가. 볼 가. 한 2박 3일 쉬고 올게. 나가서. 이게 어떤 데는 여기 너네가 압력줄 집어넣구나. 한 명 더 들어와야 돼. 한 명 더 들어와야 돼. 가운데 들어오는 거. 나 밀어. 따라고 내가. 상훈이 형 우리. 굿. 상호. 벌려. 한 발 더 나와. 원형 더. 한 발 더 붙어줘. 에이 가. 에이. 줘야지. 사이드야. 하이. 에이. 멘트 찾아. 멘트. 가운데 멘트. 원형 멘트야 오른쪽. 한 발 더 원형. 따라가. 종아리 조심. 내려서 한 번. 호흡이야. 따라가야 돼. 나가. 한 명 나가. 지우 나가. 됐어. 원형 파포스. 이런 거 나. 상훈이 왼쪽. 하포스 하면 가야 하포스. 내가 지금 죄송합니다. 뒤에 사람 있어. 거기서. 지금 하지 마. 와. 해야 돼. 아이, 막을 수 있어.